މި ހަފްތާގެ މުހިއްމު ސުރުޚީތަކޭ ތެރެ. އޭއޯގެ ފަރާތުން އައްޑޫގެ ބަހާއި ތާރީޚާއި ސަގާފަތް ދިރުވައި އާލާކެރާ މަސައްކަތް ފެށުން. ޖިންސީ ގޯނާ ދެކެޑަށް އައްޑޫގެ ޒުވާން ކޯދަކާމެން ކެމްޕޭނަށް ފެށުން. އައްޑޫގެ ބާ ހިނގާ އިރުގެ އަލިން ހަކަތަ އުފައްދާ ނިޒާމާއި ގުޅޭ މައުލޫމާތުގެ އިތިރަށް އައު އާއްމު ހާލަތާއި އެއްކޮށް ޝަރަފުއްދީން ސްކޫލުން އޮންލައިންކޮށް އެސެމްބްލީ ބާވައި ކިޔެވުން ކުރިއަށް ގެނެވި ޚަބަރު ފާފުކަވޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އޭއޯގެ މި ހަފްތާގެ ހަފްތާ ޚަބަރާ އެއްކޮށް މި ބައްދަލުކޮށްލީ އަޙްމަދު ވަޙީދު. ދެން ޚަބަރުތަކުގެ ތަފްސީލާގެން ކުރިއަށް ވޭށުން. އޭއޯ ނިއުސްގެ 9 ވަނަ އަހަރީ ދުވަހާއި ދިމާކޮށް، އޭއޯ ޗެނަލްގެ ނަމެއް އައްޑޫ ސިޓީއޭ މިޅިން އަލަށް ފެށި ސޯޝަލް މީޑިއާ ޗެނަލުން އައްޑޫގެ ބަހާއި، ތާރީޚާއި، ސަގާފަތް ދިރުވައި އާލާކެޑުމުގެ ޚާއްޞަ މަސައްކަތްތަކަށް މިވަނީ ފައްޓަފައި. މިގޮތުން ކުރިއަށް ގިނަ މަސައްކަތްތަކީ އެތެރުން އައްޑޫގެ ދުވަސްވީ މީހުންގެ އެތެރުން ފާފުކަވޭ ކަހަލަ އަގަހިށި މަސައްކަތްތައް ގައުމަށް ކޮށްދެރިފައި ތިބޭ މީހުންގެ ވާހަކަ ހޯދައި، އަފިރިންގެ ވާހަކަ މިނަމި ޕްރޮގްރާމް އުފައްދައި، އެވެރިންގެ މައުލޫމާތު އެހެން މީހުންނާއި ހަމައަށް ގިނާސްދިނުން ހިމެނޭ. މީގެ އިތިރަށް އައްޑޫގެ ދެ ޖިންސްގެ ޒުވާން ކުދިންގެ އެތެރުން ހުނަރުވެރި ޒުވާނުންގެ ވާހަކަތައް ރަށު ކުދިންގެ ނަމި އައްޑޫ ބަހުން ގިނާސްދިނުމާއި، އައްޑޫ މީހުން ތައްޔާރުކެރާ އައްޑޫގެ ޚާއްޞަ ރަހަތައް އައްޑޫ ރަހައިގެ ނަމި ގިނާސްދިނުން ހިމެނޭ. ހަމަ މިއާއެއްކޮށް، އައްޑޫގެ ސްކޫލްތަކާއި ގުޅިގެން ވެށިފިލަ މިނަމި ސްކޫލްތަކެއް ކުރިއަށް ގިނޭ ކަންކަމުގެ ވާހަކަ އެ ސްކޫލްތަކެއް ކޫދަކާމެން ލައްވައި، މިޅިން އައްޑޫ ބަހުން ބެނައިދޭ ޕްރޮގްރާމަކަށަސް އެނީ ތައްޔާރުވަމުން. މީގެ އިތިރަށް، ކޮންމެ ހަފްތާއަކަށް އެއްފަހަރު ގިނާސްދޭ ހަފްތާ ޚަބަރަކީވެސް މިޅިން އައްޑޫ ބަހުން ގިނާސްދޭ ޚަބަރަށް. މިފަދަ ޕްރޮގްރާމްތައް އައްޑޫ ބަހުން ގިނާސްދިނުމުގެ މައިގަނޑު ބޭނުމާއި ބެހޭ ގޮތުން އޭއޯގެ ފައުންޑަރ އަދި ސީއީއޯ ބެނީ. އަފިރިންގެ އައްޑޫ ބަހަކީ ނިކަން ރިވެތި ބަހަށް. އަފިރިންގެ އޮތީ އަފިރިން ފަޚުރުވެރިވެފައި ތާރީހަށް، އަފިރިންގެ ސަގާފަތަކީ އަފިރިންގެ މޫނު ބަލާ ލޯގަނޑަށް. އެހެންކަމުން މިކަންކަން ނެތިގެން އެބައުމަކީ ހަމަ ގައުމަސް އަފިރިންނަށް ލިބިގެން އަންނަ ނިކަމެތިކަމަށް. އެހެންވެ، އަފިރިން އައްޑޫގެ މީޑިއާއަކުން އިސްނާގެން ފެށީ މިކަންކަން ދިރުވައި އާލާކެރުމުގެ މަސައްކަތް. ބޭނުމަކީ އަފިރިންގެ ދަރިންގެ ދަރިންނަށަސް ރައްކައުތެރިކަމާ އެއްކޮށް މިކަން ގިނާސްދިނުން. މިގޮތުން އަފިރިން މިޅިން އަލަށް ފެށި އޭއޯ ޗެނަލުން އެންމެ ފުރަތަމަ ފެށީ އައްޑޫ ބަހުން، އެންމެ ފުރަތަމަ މި ފެށީ އައްޑޫ ބަހުން ހަފްތާ ޚަބަރެއްގެ ނަމި އައްޑޫ އެ ހިނގާ ކަންކަން ގިނާސްދޭ. މިއާ ފެށިމައި އަފިރިންނަށް ނިކަން ގިނަ އެކި ދިމަދިމާލުން ފާޑުކިޔުމަސް އައި. އައްޑޫ ބަހަކީ ދަރަޖަ ދޭންޖެހޭ ބަހެއް ނޫން ކަމަށް ބައެއް މީހުން ބެނަމުން ގެޔަކޮށް، ބައެއް މީހުން ބެނަމުން ގެޔައީ ހަމަ ރަސްމީ ބަހުރުވައި އޮންނަ ގޮތަށް، ރަސްމީ ބަހެއް އޮންނަ ގޮތަށް އައްޑޫ ބަހަކީވެސް ހަމަ ދަރަޖަ ހިމެނޭ ބަހަކަށް ކަމަށް. ސޯޝަލް މީޑިއާއި އަފިންނަށް ކީ ފާޑުކިޔުންތައް އަފިރިން ބަލަގަތީ އެ އަފިންނަށް ލިބިގެން އެ ފިލާވަޅަށް ކަމަށް. އަފިރިން އެ ހަމަ ހިތުން ރުހުމުން ބަލަގަތީ. އަދި އެ ފިލާވަޅަކަށް ބޭނުންކޮށްގެން އަފިރިން ނިންމީ، އެހެން މީ ފަރާތްތަކުގެ ނުފޫޒުތަކުން ސަލާމަތްވެ ތިބެ، އަފިރިން އަމިއްލަ މިންގަނޑުތަކަށް ކަނޑައަޅައި، އަފިރިންގެ ނޫހާ ގިނައިނަނައި، އަފިރިން ކުރިއަށް ގިނައިނަނައި، އަފިރިން ބޭނުންވޭ ގޮތަށް، އަފިންނަށް ފެނޭ އެންމެ ރަނގަޅު ގޮތަށް ކަމަށް. އެގޮތަށް ނިންމިކޮށް އަފިރިން އެގޮތަށް ވާހަކަ ދެއްކި އަފިންނަށް ފާޑުކިޔުންތައް އާ ފަރާތްތަކުގެ ހަމަ މި ފަރާތްތަކުން ދެރަފެ ތިބި ރަނގަޅަށް ވާހަކަތައް އަފިރިން ނެގިމާ ހަމަ ބަލަގައުމާ. މީ މިޅިން އައްޑޫގެ އަލަށް ފެށި މަސައްކަތެއް ކަމުން އަފިންނަށް ނިކަން ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެ. ނޫހާއި ތިބި މުވައްޒަފުން މި އަލަށް މި ފެށި މަސައްކަތަށް ހާނުވައި ތަމްރީނު ކަރާން ޖެހޭނެ. އައު ޕްރޮގްރާމްތައް އުފައްދައި އެ އެންމެ ރަނގަޅު ގޮތަށް ކުރިއަށް ގިނައިނަ ގޮތްގޮތާމެދު ފުންކޮށް ވިސްނާން ޖެހޭނެ. ހަމައެއާއެކު އަފިރިންގެ މަޤްޞަދު ޙާޞިލް ކެރުމަށްޓަކައި އެންމެ މުހިއްމު ކަންތައް ކޮބާތޯ ބަލައި ނިކަން ގޮތްގޮތް ވާނަސް ޖެހޭނެ. އަލަށް ފެށި ބާކީންނަށް ބޭހެދި އަފިރިން މިވަގުތަށް ނަގަފައި މިތިބީ، އަފިރިންގެ މަސައްކަތުގެ ރޭޓަށް ބަލައި އަފިންނަށް މިކޯ ކަންކަން ވޭނެ މިންވަރަށް. އެގޮތަށް ބަލާބެލިކަ އައްޑޫ ބަހުން ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ޚަބަރަށް ކޭޝާއި އަދި ކޮންމެ ފަހަރަކު މި ޚަބަރާ ކޮންމެ ފަހަރަކު މިޅިން އައު ކޫދަކާލައްވައި މި އެކޮއްޔާ ތަމްރީނުކޮށްގެން ކޭ އެ އަފިރިން ވަރަށް ބޭނުންވި ކަމަށް. ބޭނުމަކީ މި ދާއިރާ އައު ކުދިން ނުކުންމައި، މިކަމަށް އައު ކުދިން އަހުލުވެރިކޮށް، އައު ކުދިން މި ޒުވާން ކުދިން ބަހަށް އަހުލުވެރިކެރުން، އައްޑޫ ބަހަށް ހާއްސަކޮށް. އަދި ހަމައެއާއެކު އަފިރިން ބެލުމާ އެ ޚަބަރާ ލާ އިންޓަވިއުތަކަކީވެސް މި އައްޑޫ ބަހުން ހިންނަ އިންޓަވިއުތަކަކަށް ވުން. ބޭނުމަކީ މުއައްސަސާތަކުގެ ވެރިންނަސް، މުއައްސަސާތަކުންނަސް މި އައްޑޫ ބަހަށް އަހުލުވެރި ކެރުން. ހަމަ މިއާއެކު އަފިރި މި އައްޑޫގަ ތިބި ހުނަރުވެރި ޒުވާން ކުދިންގެ ވާހަކަތައް ގިނަސްދޭ ރަށު ކުދިންގެ މި ޕްރޮގްރާމް ފެށިމާ، ޕްރޮގްރާމްވެސް ކުދިންނަށް އަފިރިން ބާރަޑަނީ އައްޑޫ ބަހުން ވާހަކަ ދައްކާ. ދެން އައްޑޫގެ ސަގާފަތާ ތާރީހު ދިރުވައި އާލާކެރު، އޭގެ ބޭނުމަށް އަފިރިން މި ފެށި މަސައްކަތަކީ އައްޑޫގެ ދުވަސްވީ މީހުންގެ ވާހަކަތައް، އަގަހިށި ވާހަކަތައް އަފިރިންގެ ވާހަކަ ޕްރޮގްރާމްގެ ނަމި ގިނަސްދޭ ފެށުން. ހަމައެއާއެކު އައްޑޫ ހިނގާ އެންމެ ފަހުގެ މުހިއްމު މި ވާހަކަތަކާއި، އައްޑޫގެ މީރި ރަހަތަކުގެ މި ރަހަތައް ހިމެނޭ ޕްރޮގްރާމާ، އައްޑޫ ރަހައިގެ ނަމި ޕްރޮގްރާމް ހުށަހަޅައިދިނުމާއި، މިކަހަލަ ކަންކަން އަފިރިން މި ކޮންމެ މި ފަށަފައި. ހަމައެއާއެކު މި ޕްރޮގްރާމްތައް ހުށަހަޅައިދޭން ބޭނުންވޭ ދެ ޖިންސުގެ ޒުވާނުންނަށް ވެސް އަފިރިންވެރި ފުރުސަތު ހުޅުވައި، އަދި އެގޮތަށް އެދޭ ކުދިންނަށް މި އެކުދިން ބޭނުންވޭ ތަމްރީން ދެވޭ މި ކުދިން ބަހަށް އަހުލުވެރިކޮށް، އަދި ހަމައެއާއެކު ނޫސްވެރިކަމަށްވެސް ކުދިން ތަމްރީނު ކެރަމުން. އައްޑޫ ބަހަށް ޒުވާނުންގެ ހިތްތަކުގެ ލޯބި ޖައްސާ ކެރާ މަސައްކަތުގެ އެތެރެ އަފިރިން މިކޯ އަލަށް ފަށާ، މުޅިން އަލަށް ފަށާ ދެން މިއޮތީ ސްކޫލް ކުދިންނަށް ހާއްސަކޮށްގެން ފަށާ ވެށިފިލި ޕްރޮގްރާމް. މި ޕްރޮގްރާމެއް އަފިރިން އައްޑޫގެ ކޮންމެ ސްކޫލަކަށް ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ފުރުސަތު ދޭކޯ މި ޕްރޮގްރާމެއް އެ ކުދިން ވާހަކަ ދައްކާން ޖެހޭނެ، ޕްރޮގްރާމް ހުށަހަޅައިދޭން ޖެހޭނެ ހަމަ އައްޑޫ ބަހުން. އަފިރިންގެ މި ޕްރޮގްރާމްތަކަށް އާއްމުންގެ ފަރާތުން މިކަލެސް ލިބިގެން އެ ތަރުހީބަށްޓަކައި އަފިރިން ޝުކުރުވެރިވާން ޖެހޭ. އޭޕްރީލް 20 ވަނަ ދުވަހު އަފިރިން އޭއޯ ޗެނެލް ނަމި މި ފެށި މި ޗެނެލްގެ ހަމައެކަނި ޔޫޓިއުބް ވެސް މި ގާތްގަނޑަކަށް 1500 މީހުން މި ހިސާބަށް ވަނީ ސަބްސްކްރައިބް ކޮށްފައި. އަދި ގާތްގަނޑަކަށް 7000ަށް ވަނީ ގިނަ މީހުން މި ހިސާބަށް އަފިރިން ހަދަފައި ތިބި ޕްރޮގްރާމްތައް ބަލަފައިވޭކޮށް، އެ އަފިރިންނަށް ލިބިގެން ވަރަށް ބޮޑަށް ހިތްވަރަށް. މިއާއެކު މި ޕްރޮގްރާމްތަކުގެ އެތެރުން އައްޑޫ ވިޔަފާރިތައް ޕްރޮމޯޓްކޮށް، އެ ވިޔަފާރިތައް ކުރިއެރުވައިދޭން އަފިރިން މި މަސައްކަތް ކެރަމުން. އަފިރިން ނިކަން އުފާވޭ އައްޑޫގެ ވިޔަފާރިވެރިން އަފިރިން މި ކެރާ މަސައްކަތުގަ ވަޒަންކޮށް، އަފިރިންނަށް އެހީތެރިވެދޭން ތައްޔާރަށް ތިބިކަން އެނގިފައި. އަފިރިންގެ އުއްމީދަކީ އަފިރިން މި ކެރާ މަސައްކަތަކީ އައްޑޫގެ އެންމެންނަށް އުފާވޭ ކަހަލަ މަސައްކަތަކަށް ވެ، އަދި އެކަމުގެ އަގު ވަޒަންކޮށް، ކެރާވަރުގެ މަސައްކަތަކަށް ވެގެން ދިއުން. އިރިއަލިން ހަކަތަ އުފައްދާ ނިޒާމަށް އައްޑޫގެ ގާއިމްކެރާން ވެގެން އާއްމުންގެ ޚިޔާލު ހޯދާ ފަށަފި. Accelerating Renewable Energy Integration and Sustainable Energy ARISE މަޝްރޫޢުގެ ދަށުން އައްޑޫ ސިޓީއެއް ގާއިމްކެރާ އިރިއަލިން ހަކަތަ އުފައްދާ ނިޒާމާއި ގުޅޭގޮތުން އާއްމުންގެ ޚިޔާލު ހޯދުމުގެ ސަރވޭއެއް ކެރާން ނިންމަލިއެވެ. ތިމާވެށީގެ ކަންކަމާ ބެހޭ މިނިސްޓްރީން ވަނީ މީ ވޯލްޑް ބޭންކާއި އެ މިނިސްޓްރީ ގުޅިގެން ކުރިއަށް ގިނަ ހަމަޖައްސަފައިވޭ އިޔާދަކެރެނިވި ހަކަތައިގެ މަޝްރޫޢުގެ ދަށުން އައްޑޫއެ އިރިއަލިން ހަކަތަ އުފައްދާ ނިޒާމް ގާއިމްކެރުމާއި، ބެޓަރީ ސްޓޯރޭޖް ސިސްޓަމް ގާއިމްކެރުމާއި، ރަށި ކަރަންޓް ވިއުގަ ފެންވަރު ރަނގަޅަށް ކެރުމާއިމެދު އާއްމުންގެ ޚިޔާލު ހޯދުމުގެ ގޮތުން ކުރިއަށް ގިނަ ސަރވޭއެއްކަމަށް. މި ސަރވޭގެ މަސައްކަތް ކުރިއަށް ގިނަ ހަމަޖެހިފައިވަނީ ޖުލައި 15 ވަނަ ދުވަހު ނިޔަލަށް. މި ސަރވޭ އެ ދޭ މައުލޫމާތު ބޭނުންކެރާނެ ހަމައެކަނި ދިރާސާގެ ބޭނުމަށްކަމަށާއި، މީނެ އެއްވެސް މައުލޫމާތަށް އާއްމު ނިކެރާހެއްކަމަށް މިނިސްޓްރީން ވަނީ ޔަގީންކަން ދެރެފައި. ކަރަންޓުގެ ޚަރަދު ބޮޑުވުމާއި، ކަރަންޓު އަގު ބޮޑުވުމުގެ ވާހަކައަކީ ހުއްޓުމެއްނެތި އެންމެންނަސް އަބަދަށް ކެރާ ޝަކުވާ. ރާއްޖޭ ކަރަންޓުގެ އަގަށް މެހެއި ބޮނޑައި އެކަމަށް ކެރާ ޚަރަދާއި، އެއާވެޑާ ޑީސެލް އަގަ ބޮޑުވީމެ. މިކަމަށް ހައްލެއް ގިނަސް ތިމާވެށިއަށް ރައްޓޭ ގޮތަކަށް އިރުގެ އަލިން ކަރަންޓު އުފައްދާ ސަރުކާރުން މަސައްކަތްތަކެއް ކެރަމުން މިއެނީ. Preparing Outer Islands for Sustainable Energy Development މަޝްރޫޢުގެ ދަށުން ހިންގުވާ Accelerating Renewable Energy Integration and Sustainable Energy، އެރައިޒްގެ ނަމި ހިންގުވާ މަޝްރޫޢެއް ގުޅޭ މައުލޫމާތު އައްޑޫ ޚަބަރަށް ދިނީ އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ޕްރޮޖެކްޓް ކޯޑިނޭޓަރ ނުޒްހަތު އަޙްމަދު. މީ ދެން ވޯލްޑް ބޭންކުން ފޯރުކޮށްދޭ ލޯން އަދި ހިލޭ ހިންގުވާ ހަމަޖެހިފައި މަޝްރޫޢު. ދެން މަޝްރޫޢު މި މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް މި ހިންގުވަނީ ދެން ޔުޓިލިޓީ ކުންފުނިތަކާއި ވަރަށް ބޮޑަށް ހަމަ ކޮލެބަރޭޓް ވެގެން ހިންގުވާނެ. ދެން އަސްލު މަޝްރޫޢުގެ އެންމެ މައިގަނޑު ބޭނުމަކީ މި އިލެކްޓްރިސިޓީ ނެޓްވޯކް ކަރަންޓު ވިއުގަތަކީ މި ހިމެނޭ މި އިޔާދަކުރަނިވި ހަކަތާގެ މި ނިސްބަތް އިތުރުކެރުން. ދެން އެހެންވީމަ މިކަން ވޭން މިއޮންނަ މި ސޯލާ ޕީވީ ނިޒާމްތައް ގާއިމްކެރުން. ދެން މި ނެޓްވޯކްތަކުގެ ސޯލާ ޕީވީ ފްރެކްޝަން މަތިކެރާ ވަރަކަށް މި އެނަރޖީ ސްޓޯކެރާ ބޭނުންވޭ ބެޓަރީ ސިސްޓަމްސްތައް ބޭނުންވޭ. އެހެންވީމަ ހަމަ މި ޕްރޮޖެކްޓާގެ ކޮމްޕޯނެންޓަކީ ދަށުން ބެޓަރީ ނިޒާމްތަކަށް ގާއިމްވޭ. ދެން މި ސޯލާ ޑީސެލް ހައިބްރިޑް ޕަވަރ ސިސްޓަމަކަށް އާމެ އެ ބޭނުންވޭ ކޮންޓްރޯލްސްތަކާ އެއްޗެތި ގިނަ މި ނެޓްވޯކް ފުދޭވަރަކަށް ޒަމާނީ ފެންވަރަކަށް ތަރައްގީކޮށް މިކޯ މި ނެޓްވޯކް އަޕްގްރޭޑް ކެރާ ބޭނުންވޭ ހަމަ ކަންތައްތައް ޕްރޮޖެކްޓާގެ ދަށުން ވޭ. ދެން ޕްރޮޖެކްޓާގެ ފަންޑިންއަށް ބަލާކޮ މި ސޯލާ ޕީވީ މި ގާއިމް މިކެރަނީ ބޮޑަށް ޕްރައިވެޓް އިންވެސްޓަރުން މި އިންވެސްޓް ކޮށްގެން. ދެން އެފަރާތްތަކަށް މި ބޭނުންވޭ ގެރެންޓީތައް މި ފޯރުކޮށް މިދެނީ ވޯލްޑް ބޭންކުން. ބެޓަރީ ނިޒާމްތަކަށް މި އިންނަ ކްލީން ޓެކްނޮލޮޖީ ފަންޑުން 23 މިލިއަން ޑޮލަރުގެ ލޯން. ދެން ނެޓްވޯކް އަޕްގްރޭޑްތަކަށް ބަލާކޮ ދެން ކެނެޑާ ފަންޑުން މި ލިބޭ 5 މިލިއަން އަދި އޭޝިއާ އިންފްރާސްޓްރަކްޗާ އިންވެސްޓްމަންޓް ބޭންކުގެ 20 މިލިއަން ޑޮލަރުގެ ލޯން. ދެން އައިޑާ، ވޯލްޑް ބޭންކްގެ އައިޑާ، އޭގެ ތެރެއިން 6 މިލިއަން ޑޮލަރު. ދެން ފާހަގަކޮށްލާ ބޭނުން މި ލޯންތަކަކީ ފުދޭވަރަކަށް ކޮންސެޝަނަލް ރޭޓްތަކީ ވަރަށް ކުދު އިންޓްރެސްޓްތަކެއް މި ސަރުކާރަށް ލިބިގެން ލޯންތައް. ދެން މި ޕްރޮޖެކްޓްތައް ލިބޭ ސޭވިންސްތަކުން. އެހެންވީމަ ފުދޭވަރަކަށް އެއްކަ މި ޕްރޮޖެކްޓް އިކޮނޮމިކްސް ރަނގަޅުވީމަ މި ދައުލަތަށް ވަރަށް ފައިދާ ކަމަކަށް މިކަން ވެ ކަމަށް ބަލަން. ރާއްޖޭގެ 48 ރަށަކަށް އިޔާދަވެވޭ ހަކަތައިގެ ހައިބްރިޑް ނިޒާމްތައް ގާއިމްކޮށްގެން ބޭނުންކެރާ ފެށުމުގެ ތައްޔާރީތަކެއް ކެރަމުން އެކޮށް، މި މަޝްރޫޢުގެ ދަށުން އައްޑޫ ސިޓީއަށް ކެރާން ނިންމަފައިވޭ ކަންތައްތައް ނުޒްހަތު ކިޔައިދިން. ދެން އައްޑޫ ސިޓީއަށް ހަމަ މި ތިން ކޮމްޕޯނެންޓަށް ފެތޭ މަސައްކަތްތަކަށް ކެރާތީ. ދެން ފުރަތަމަ ކަމަކަށް މި ސޯލާ ޖެހުމުގެ މަސައްކަތް. އެގޮތުން މި އައްޑޫ ސިޓީއާ ގުޅިފައިވޭ ރަށްތަކެއް މި ޖަހާނީ 9 މެގަވޮޓް ފްލޯޓިން ސޯލާ އަދި އެއްގަމު ހިސާބުތަކެއް 2 މެގަވޮޓްގެ މި ސޯލާ ޖަހާ ނިންމަފައިވޭ. ދެން ހަމަ އައްޑޫ ސިޓީ ހުޅުދޫ މީދޫ ވެސް ހަމަ 1 މެގަވޮޓްގެ ފްލޯޓިން ސޯލާ، 1 މެގަވޮޓްގެ މި ލޭންޑް ބޭސްޑް ސޯލާ ޖަހާ. ނުޒްހަތު ފާހަގަކެޑިގޮތުން މިކޯ 8 މެގަވޮޓްގެ ކަރަންޓް ބޭނުން ކެރަމުން އެ އައްޑޫ ސިޓީއެއް މި މަޝްރޫޢުގެ ދަށުން 11 މެގަވޮޓްގެ ކަރަންޓް އުފެއްދޭވަރަށް ޕެނަލް ހަރުކެޑިމެ އައު އަރާ ގަޑިތަކެއް މިޅިނަށް ސޯލާއިން އުފައްދާ ކަރަންޓުން ބޭނުން ވެވޭހެ. މި އައްޑޫ ސިޓީގެ ޕީކް ލޯޑު މި ބަލާކޮށް މިކޯ މި އިންނަ ގާތްގަނޑަކަށް 8 މެގަވޮޓް ޕީކު. ދެން މި ޕްރޮޖެކްޓާގެ ދަށުން މި ޖަހަނީ 11 މެގަވޮޓް. އެހެންވީމަ ހަމަ މެންދިރި މި އައު އަރާ ގަޑިތަކެއް މިޅިނަށް ސޯލާއިން ކަރަންޓު ދެވިގެން އޭ މި ޕްރޮޖެކްޓާ ރަނގަޅަށް ނިމިގެން އެބަގޭ ފެހެނާކީ. މި އައްޑޫ ސިޓީ ހުޅުމީދޫއެ ހަމަ މި ފުދޭވަރެއްގެ ކުދު ލޯޑަށް ހިންނަތާ އެކަމް އަފިރިން ހަމަ ރިނިއުއެބަލް އެނާޖީ ޕަސެންޓޭޖް ވަރަށް ބޮޑަށް މަތިކޮށްފައި. އެހެންވީމަ ހަމަ މި ޑީސަލް ވިލައިވުން ވަރަށް ބޮޑަށް ކުދުވެގެން އެހެން. މެހެތާށަސް ތެލަކީ ދުނިޔޭގެ ބާޒާރުން އެއު އަގަކި ލިބޭއު ހިންނެ އެއްތަކަށް ނިވޭ. އެހެން ފެހެނާސް އެ ރޭޓަކި މި ޚިދްމަތް ފޯރުކޮށްދިނުމަށްޓަކައި ސަރުކާރުން ޚަރަދުތަކެއް ކޮށް ސަބްސިޑީ ދެމުން އެތަ. އެވަރުނަސް ބިލާ ކުދަން ނިވެ. ހަމަ ގާމިނަސް ތެލަށް ބަރޯސާ ނިވެ. ފަށާ ހިނގާ މި ޕްރޮޖެކްޓާގެ ސަބަބުން ކަރަންޓަށް އަފިރިން މި ކެރާ ހޭދަ ކުދުވެގެން އޭހެއްކަމާއި މެދަކި ޝައްކަންނެ. ސަބްސިޑީގެ ގޮތެއް މި ދޭ ފައިސާތަކުން ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް ރައްކޯވީމަ އެ ލާރިތަކުން ހަމަ ރައްޔިތުންގެ އެހެން ކަންކަމަށް ހޭދަކެރާ. އެހެންވީމަ ދެން ކަރަންޓު އަގު ހެޔޮކެރުމަށް އެއީ ހަމަ މަޑުމަޑުން ވެގެން އޭނެ ކަން. ފުރަތަމަ މި ސަބްސިޑީތައް ކުދުވެ ދެން ކޮންޓިނިއަސްކޮށް މި މަސައްކަތްތައް ވެމުންގޭމެ އެ ހިސާބަށް ދިޔައޭ ކަމަށް ބަލަން. މި ޕްރޮޖެކްޓާ އެއްކޮށް އަންހެން ކުދިންނަށަސް އުފާވެރި ޚަބަރެއް ތެބޮ. މިކޯ އިންޖިނިއަރިން ދާއިރާއިން އަންހެން ކުދިން ފެނޭލެއް މަދަވިޔަސް، މިކަމާ އެއްކޮށް މި ދާއިރާ އަންހެން ކުދިން ތަމްރީން ކެރާ ރާވަފައި އޮތުމަކީ ހަމަ ގާމަނަސް މަސައްކަތި މާހައުލަށް އަންހެނުން ބާރަވެރި ކެޑުމަށް އެޑިގެން އެ ހެއު ފާލަކަށް ވޭހެ. ޕްރޮޖެކްޓްގެ ސަބަބުން މި އަންނަ ފައިދާތަކުގެ ތެރެ މިސާލަކަށް މި ވަޒީފާގެ ފުރުސަތުތައް އިތުރުވުން މި އެއްކަމަށް ލިބޭ ފައިދާ ކަމަށް ވެގެން ދެން އެއްކަ މި ފުދޭވަރަކަށް އައު ޓެކްނޮލޮޖީސްތައް މި ރާއްޖެއަށް ބަލާކަށް ދެން އެހެންވީމަ މިކަމާއި ގުޅޭ ގޮތުން މީހުން ޓްރެއިން ކެރުމާއި ބެޓްރީ ސިސްޓަމްސްތައް ބެލެހެއްޓުމާއި އެހެންވީމަ އެއްކަ ސްކޫލް ނިންމާ ކުދިން ސިސްޓަމް ކެޑަ އިންޓްރެސްޓިން ފުރުސަތުތައް ހުޅުވިގެން އެ ދެން އިންޖިނިއަރިން މި ދާއިރާ އެއްކަ އަންހެން ކުދިން މަދަވީމަ މި ޕްރޮޖެކްޓާގެ ތެރެއިން ހަމަ ބަލަފައި ތިބި މި އަންހެން ކުދިން ޓްރެއިންކޮށް މި ކަހަލަ ސިސްޓަމްސްތަކަށް. އެހެންވީމަ އެކަހަލަ މި ސްކޫލް ނިންމާ ކުދިންތަކަށް ހަމަ ވަރަށް އިންޓްރެސްޓިން ފުރުސަތެއް ކަމަށް މި ބަލަނީ. ދެން ކަރަންޓާއި ގުޅިގެން އަބަދުވެސް އަފިރިން ކެރާ ޝަކުވާ ހިށަހިށަފައި ކަރަންޓު ކެނޑޭ މައްސަލަ. ހަމަ ދޭނެދި ތިބެޔަސް ކަރަންޓު އެބޭހެ. އޭގެ ސަބަބުން ގޭ ގިނިވޭނޑޭ ކަރަންޓު ސާމާނު ހަލާކިވެ އެތައް މައްސަލައެއް ދިމާވެ. ސޯލާ ޕެނަލް ހަރުކެޑުމަށްފަހެ ކަރަންޓު ކެނޑުމުގެ މައްސަލަ ހައްލައު އޭހެއްތޯ މީއެސް އުފެދޭ ސުވާލަށް އެހެން ނޫނީ. ކަރަންޓު ކެނޑުމާ މިކަހަލަ ކަންތައްތަކީ ފުދޭވަރަކަށް އާއްމުކޮށް އައްޑޫ ސިޓީއަށް ކުރިމަތިވޭ ކަމަކަށް ކަންނޭނގެ. ދެން އެހެންވީމަ އެއްކަ ކަރަންޓު ހިދުމަތުގެ ފެންވަރު ރަނގަޅުވީމަ މި އެއްކަ އެކަހަލަ އުނދަގޫތަކުން ސަލާމަތްވެ، ދެން އެއްކަ ޖަނަރޭޓަރަކަށް މައްސަލަ ޖެހިގެން އެއްކަ ކަރަންޓު ނުލިބޭ ގަޑިތަކެއް ބެޓެރީއިން އެބައި ކަވަރވެގެން. ސޯލާ ޕެނަލުގެ ވާހަކަ އާ ހިސާބުން ރަށި އެއްގަމާއި ފަޅުން ބޮނޑަށް ބާ ގެއްލިގެން އެބޭހެއްކަމުގެ ބިރި އަފިރިންގެ ހިތޭތެރެ ކޮންމެސް ވަރަކަށް އޮ. މި ޕެނަލްތައް ހަރަކެރާ ނިންމަފައިވޭ ގޮތުން ހިޔަންނިވޭ އެކަހަލެ މައްސަލައަކަސް ނުކުންނެހެ ތިހެނަ. އެއްގަމި އިންސްޓޯލް މިކެރެނީ ވަރަށް މަދެއް. ދެން ބޮނޑަބައި މިއޮންނަނީ ހަމަ ދިޔަގަނޑި ފުދޭވަރަކަށް ތެލި ހިސާބުތަކެއް މި ފްލޯޓިން ސޯލާ. ދިޔަގަނޑި ފްލޯޓް ކޮށްފައި އޮންނަ ފްލޯޓެޑް އެއްކަ މި ފަތާ ޓްރެކްތަކެއް މިންނެން ފުރިފަ އެގޮތަށް ބެޑަށް ބެޑާއި މައްޗަށް ސޯލާ ޕެނަލް ބާއްވައިފަ ތިބޭނެ. ދެން އެއްގަމު ސަރަހައްދުތަކީ މި ފުދޭ ވީހައިވެސް މަދުން ނެގޭތޯ މި ބަލަނީ. އެއްކަ ރާއްޖެއަކީ ހަމަ ވަރަށް ބިން ކުދި ތަނަށް ވީމައި މި ދެން އަފިރިން އެއްގަމުން ތަނެއް ނެގިޔަސް މި ބަލަނީ އެހެން ކަހަލަ ބޭނުންތަކަކަށް ބޭނުން ނުވޭ ކަހަލަ ޖާގަތައް ނެގޭތޯ. ދެން މިސާލަކަށް މި ހިތަދޫނަސް ނަގަފައި މިންނެ ސްޓޭޑިއަމް ސަރަހައްދު މިސާލަކަށް. ދެން ސްޓޭޑިއަމް ސަރަހައްދުވެސް އެ ސިސްޓަމްތައް ޑިޒައިން ކެރާކޯ މި ކެރާނީ އެ ސޯލާ މި ހަރަކެރާ އެއްޗެހި ގާއިމްވެ ފައްސާގެ ސަބަބުން އެހެން ބޭނުންތަކަށް އެތަންތަން ބޭނުންވޭ ގޮތަށް މިސާލަކަށް ކާރތައް ޕާކް ކޮށްފައި ބޭއްވުމާއި ސައިކަލް ޕާކް ކޮށްފައި ދެން މަގިޔަސް މެހެން ސަރަހައްދަކީ އެ ސޯލާ ޖަހާފައި މީހުންނަށް އޭގެ ދަށުން ހިޔަލި ދަށުން ހިނގަފައި ގިޔަ ގޮތަށް އެގޮތަށް މި އިންނެ. އެހެންވީމަ ހަމަ އެއްކަ އެނޫން ގޮތަކީ ބޭނުން ނިވޭ ކަހަލަ ކުދު ކުދު ޖާގަތައް ނާގެން މިތަންތަނަށް އެއްކަ ވެލިއު އެޑް ކުރުން ކަހަލަ ކަމަށް މި ދެން. މިކަމާއި ގުޅިގެން މީހުންގެ ސަލާމަތާއި ރައްކާތެރިކަން ކަށަވަރު ކެޑުމަށްޓަކައި އެޑާ ތިބި ފިޔަވަޅުތަކަސް ގިނަ. މީހުންގެ ރައްކާތެރިކަން ވަރަށް ބޮޑަށް ހަމަ މީގެއިން ކަވާވެގެން އެ މަސައްކަތުގެ ފެންވަރަށް ހިފެހެއްޓުމާއި ދެން އެކަ މި ޕްރޮޖެކްޓާގެ މި ބިޑިން ޑޮކިއުމެންޓްތައް ހަދާކަށް މި އިންޓަނޭޝަނަލް ސޭފްޓީ ސްޓޭންޑަޑްސްތަކާއި މި އިލެކްޓްރިކަލް އިންސްޓޮލޭޝަންސްތަކީ އިންނަޖެހޭ ސްޓޭންޑަޑްތަކަށް ކޮމްޕްލައިވުން އެކަ މެންޑޭޓް ވެގެން އެ ދެން އެކަ އާއްމުކޮށް ބައެއް މީހުން ހިތަށް ވަރާ ހެއްޖެ ދިޔަގަނޑެއް މިހެން އެއްތައް ބާފައި އޮންނަ މި ހިސާބުން ކަރަންޓު ޖެހި ދެން ހަމަ އެ ކަހަލަ ކަންތައްތަކަށް ހަމަ އެ ބޭނުންވޭ ޕްރޮޓެކްޝަންސްތައް ހިންނެ ސޭފްކޮށް މި ބޭނުންވޭ ސްޓޭންޑަޑްތަކަށް ޑިޒައިން ކެޑުމޭ ހަމަ މީހުންނަށް ރައްކާތެރިކަން ކަށަވަރުވެގެންވޭ ވަރަށް ހަމަ ފެންވަރަށް މަސައްކަތް ވޭ ކަމަށް ބަލަނީ. އިޔާދަވެވޭ ހަކަތައިން ކަރަންޓު އުފައްދާ ކެރާ މަސައްކަތު އެތެރުން އައްޑޫ ސިޓީގެ ކަރަންޓުގެ ހާލަތާއި މެދު އާއްމުން ދެކޭ ގޮތްބަލޭ މި މަޝްރޫޢުގެ ދަށުން ސޯލާ ޖަހާ ކަނޑައެޅިފައިވޭ ތަންތާކީ ރައްޔިތުންގެ ނަޒަރި އެންމެ އެކަށީގެންވޭ ތަންތަންތޯ ބެލުމުގެ ސާވޭއަށް މި ކޮއެނީ ކެރަމުން. މެހެއްތާން ކަންތައް ވެފައި އަދި ވެމުން އެ ގޮތަށް ބަލާކަލަކީ އަމަލީ މަސައްކަތާއި ހަމަ ނިގޮސް ކެރާން ނިންމާ ކަންކަން ފަންފުލުން އެބޭތަން ފެނެނީ ގިނަ ފަހަރަށް. ހާއްސަކޮށް އައްޑޫ ސިޓީއަށް އެއްވެސް ކަމަށް އެއްވެސް ސަރުކާރަކުން ކޮށް ނިދެއްޔޯ ބެނާ އަޑަގަދަ ދުވަސްވަރަށް މި. ސޯލާއިން ކަރަންޓު އުފައްދާ ވާހަކަސް އިވެންހެއްލަހަ މީހުންގެ ދުލެއް ކުރިޔަށް ވައި ތޭ ހުވަފެނަކާއު، ޖޯކަކާއު، އައްޑޫ މީހުންނަށް ކެރާ މަލާމާތަކާއު. މި ޕްރޮޖެކްޓުގެ ކޯޑިނޭޓަރު ނުޒްހަތު މިކަމަށް ބެނާ އެއްތަކަސް ބަލަލަމާ. ކޮވިޑްގެ ކުރިން، ވަރަށް ކުރިން މިގޭ އަހަރެއްސުރެ މި ފީޒިބިލިޓީ ހަދަގަން މި އެ ޕްރޮޖެކްޓަށް މި ދެން މި ޕްރޮޖެކްޓް ފޯމިއުލޭޓް ކެރުމުގެ މަސައްކަތް ވެސް މިއަނީ ހަމަ ވޯލްޑް ބޭންކާ އެއްކޮށް މަޝްވަރާތައް ކުރިއަށް. އެހެން ދެން ހަމަ ފައިނޭންސިން މިކޯ މީގެ ޔަގީން ވެސް މިހާރު ޑިސެމްބާ ހިސާބެ ދެން މި އެއްޗެއްޗަށް ނިމެނީ. ދެން މި ޕްރޮޖެކްޓާގެ ތަފާތު މި ވޭތަންކެޑަކީ މި ކުރިނަސް ފެނިހެން އެއްކަ ދައުލަތުން ކެރާއްޖެ ހަރަދުތައް މަދެވެގެން މިއަނީ. އެހެންވީމަ މި އެ ސޭވިންސްތަކުގެ ސަބަބުން އިތުރަށް އިކޮނޮމީއަށް ފައިދާ ވޭހެ ކަމަށް އަފިރިން މި ބަލަނީ. ވަރަށް ހަމަ ޕްރޮމިސިން ކަމުން މި ބަލަނީ. އެކަ މި ބެނާހެން އިކޮނޮމިކް ސޭވިންސްތައް މި އާމެ މި ކޮވިޑް ރިކަވަރީ މަސައްކަތް ކެރާކޯ މި ލިބޭ އެހީއެއް ކަމަށް މި ބަލަނީ. ދެން މިކާލެ މި ޕްރޮޖެކްޓް ކުރިއަށް ގެނެވުމަކީ. ސޯލާ ޖަހާ މިއޮތީ މިކަލަ އިއުލާން ކޮށްފަ. އިއުލާން ކޮށްފައި އޮންބެނީ އެއްކަ ކުރިނަސް ފެނިހެން ޕްރައިވެޓް އިންވެސްޓްމަންޓް އުސޫލުން އެއްކަ މި ޕްރޮޖެކްޓާ އިންވެސްޓް ކެރާނެ އެކަމަށް ކޮލިފައިވޭ ފަރާތްތައް ހޯދާ ވެގެން ފިނޭންސް މިނިސްޓްރީން އިއުލާން ކޮށްފަ މިއޮތީ އައްޑޫ ސިޓީއެ މި ބެނި ސޯލާ ސިސްޓަމްސްތަކާއި މި އެއްކޮށްދެން އެހެން ރާއްޖޭގެ އެހެނިހެން ރަށްތަކާ އެއްކޮށް 21 މެގަވޮޓް ސޯލާ ރާއްޖޭ އެކި ތާކުތަކު ޖަހާނެ މީހުން މި ރަޖިސްޓާވެ ޕްރީ ކޮލިފިކޭޝަން މި ޑޮކިއުމެންޓްތައް ހުށަހަޅާ މިއޮތީ ހުޅުވަފަ. ދެން މިއޭ މަހި ފެރަދުމަ ހަފްތާ އެ އެޕްލިކޭޝަންސްތަކުގެ މުއްދަތު ހަމަވެ މިއޮތީ. ދެން މިއޮތީ އެހެންވީމަ އެއްކަ މެހޭވަރަށް މިހާ އެޑްވާންސް ވެފައި އޮންނަ ދެން އެއްކަ މި ސޯލާ އޭހެއްކަމުގެ ވަރަށް ބޮޑު ގެރެންޓީއެއް. އައު އާއްމު ހާލަތާ އެއްކޮށް ޝަރަފުއްދީން ސްކޫލުން އޮންލައިންކޮށް އެސެމްބްލީ ބާއްވަލެ. ކޮވިޑް 19 ގުޅިގެން ގިނަ ދުވަސްތަކަކަށް ސްކޫލްތައް ބަންދުވެފައި އޮތުމަށްފަހި އެރިގެންގެ ހަފްތާއެއް ސްކޫލްތައް ހުޅުވިކޮށް ޝަރަފުއްދީން ސްކޫލުން މިވަނީ ޚާއްޞަ ތަފާތު ކަމަށް ކޮށްފައި. އައު އާއްމު ހާލަތެއް ތަފާތު ގިނަ ކަންކަން ތައާރަފް ކެރަމުން އެ މި ދަނޑިވަޅި އެ ސްކޫލުން އެސެމްބްލީ އެސް ބާފައިވަނީ އޮންލައިންކޮށް. މި އެސެމްބްލީއެއް ކުދިންނާއި މުދައްރިސުން ބައިވެރިވެފައިވަނީ ގައިދުރުކަން ބާގެން ކިލާހެއް ތިބެ ޓެބްލެޓް ބޭނުންކޮށްގެން އޮންލައިންކޮށް. މިގޮތަށް ބޭއްވި ފުރަތަމަ އެސެމްބްލީއެއް ޚާއްޞަ މެހްމާނަކާ ގޮތުން ބައިވެރިވެފައިވަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ ޢަބްދުﷲ ރަޝީދު އަޙްމަދު. އަދި މެންދުރުފަހު އެސެމްބްލީއެއް ބައިވެރިވެފައިވަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ފާތިމަތު ނަސީރު. ޝަރަފުއްދީން ސްކޫލްގެ އައު އާއްމު ހާލަތު ކިޔަވައިދިނުން ކުރިއަށް ގެންދިޔަގޮތް ކިޔައިދިނީ އެ ސްކޫލްގެ ޕްރިންސިޕަލް. އާދެ، ވާޗުއަލް އެސެމްބްލީގެ މި ހިޔާލަކީ ފުރަތަމަ އަފިރިން ހަމަ އެސްއެމްޓީ އެތެރެ ވަރަށް ބޮޑަށް މި ކުދިންނަށް މި ސްކޫލް ހުޅުވުމުގެ ގޮތުން އެސެމްބްލީ އެންމެ ރަނގަޅަށް ބޭއްވޭނެ ކޮން ގޮތަކަށްތޯ ވަރަށް ބޮޑަށް މަޝްވަރާ ވެވޭނެ. ދެން އޭގެ ތެރެއިން ހަމަ އެސްއެމްޓީ މެމްބަރަކާގެ މި ހިޔާލާ އެއްކޮށް އެސެމްބްލީގެ މި ހިޔާލު މި އައީ މިގޮތަށް. އެގޮތަށް މި ބަލާކަލަކީ ހަމަ އެންމެންނަށް ވެސް ހަމަ ފާހަގަވެވޭނެ، ވާޗުއަލްކޮށް އެސެމްބްލީ ބޭއްވޭނެމެއި މިކޯ މިހިށި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މާ އިފެކްޓިވްކޮށް ބޭއްވިއެއްކަމަށް. އެހެންވެ އެސްއެމްޓީ ތެރެއިން އަނެއް މި ނެރެވެން ހިޔާލު އަސްލު މި ހިޔާލަކީ. ވާޗުއަލް އެސެމްބްލީއަކީ ހަގީގަތީ މި އެސެމްބްލީގެ ވާހަކަ ދެކެވިގެން ގޭކޯ މި ގައިޑްލައިންސް ބޯވެއި އަނެއް ކްލާސް އެސެމްބްލީތައް ބޭއްވުން މުހިއްމުކަން. އެހެންވެ އާއްމުގޮތެއްގެ އެސެމްބްލީތަކީ މި ކުދިންނަށް ހަމަ މި ދޭއްޖެ މެސެޖްތައް އެސެމްބްލީތަކީ ބޮޑަށް އިރުޝާދުތަކަށް މި ދެވެނީ. އެހެން ފެނާކިސް މިކޯ މި ހާލަތި އަނެއް ކުރިން ގިނެވެލިކަށް ނިގެނެވެ. އެހެންވެ މި ހިޔާލު އަނެއް އެސެމްބްލީ ބޭއްވުމުގެ، ވާޗުއަލް އެސެމްބްލީ ބޭއްވުމުގެ ހިޔާލު މި އައީ ސްކޫލްގެ އެސްއެމްޓީ ތެރެއިން. ބޭއްވިގެން ހަމަ މި އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ، މި އަފިރިންގެ ސްޓޭޓް މިނިސްޓަރ ވެސް ބައިވެރިވެގެން ހަމަ ދެ ސެޝަން ވެސް މި ކުރިއަށް މިގެ. އެހެންވެ ވަރަށް ކާމިޔާބުކަމާ ކުދިންނަސް ވަރަށް ބޮޑު ހިތްވަރަށް ލިބިގެންގެ ހަގީގަތީ އަނެއް ސްޓޭޓް މިނިސްޓަރ ލެވެލްގެ ބޭފުޅުން، ޑޮކްޓަރ ޢަބްދުﷲ ރަޝީދު އަދި ސްޓޭޓް މިނިސްޓަރ ފާތިމަ ނަސީރު އެ ބޭފުޅުން ކުދިންނަށް ދެއްވި ހިތްވަރަކީ ހަގީގަތީ އަނެއް އާއްމު ހާލަތި ކުދިން ވަރަށް ބޮޑަށް ބޭނުންވެފައި ތިބި، ވަރަށް ބޮޑަށް ކުދިން ތިބި ބޭނުންވެފައި އެފަދަ ފަރާތްތަކުގެ ހަމަ އަނެއް މި ހިތްވަރަށް. އެހެންވެ ކުދިންނަށް އެ ފަރާތްތަކުން ދިން މެސެޖަކީ ކުދިންނަށް ލިބޭނެ ވަރަށް ބޮޑަށް ހިތްވަރަށް މި އުނގެނު ދަސްކުރުމުގެ ކަންތައްތަކެއް. ދެން އެސެމްބްލީގެ ހަމަ ސްކޫލުން ކަނޑައަޅާފައި ގްރޭޑްތައް ބައިވެރިވެ، ދަތިކަމެއް ނެތި ޓެބްލެޓް ބޭނުން ކޮށްގެން އަދި މި ޑިޖިޓަލް ސްކޫލް ނެޓްވޯކް ތެރެއިން ކުދިންނަށް އެސެމްބްލީގަ މި ބައިވެރިވުމަކީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބަށް ލިބިގެންގެ. އެހެންވީމަ މީގެން އަނެއް މި އަޅުގަނޑުމެންނަށް ޔަގީންވެގެންގެއީ ހަމަ ކުރިއަށް އޮތްތަނިޔަސް މިހެން ހާއްސަ އެސެމްބްލީތައް ބޭއްވުމަކީ އެއީ އެހައި އުނދަގޫ ކަމެއް ނޫންކަން އަދި ވަރަށް އިފެކްޓިވްކޮށް ހަމަ ގެނެވޭ ކަމަކަށް. ކިތަންމެ ދުރަށް ތިބެގެނަސް ކޮންމެ ފަރާތަކަސް ބައިވެރިވެގެން ރަނގަޅު މެސެޖްތައް ކުދިންނަށް ދިޔައެއްކަން. ހަމަ އެއާއެކު އަނެއް މި 8 ޖުލައި އެއީ ލިޔުންތެރިންގެ ދުވަސް ދުނިޔޭގެ. ސްކޫލް ބޭއްވިގެންގެ ހާއްސަ އެސެމްބްލީއެއް. އެ އެސެމްބްލީއެއް ބައިވެރިގެން ހާއްސަ މެހެމާނެއް ގޮތަށް ބައިވެރިވެގެން މިގެއީ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް އަލީ. ވަރަށް މައުލޫމާތު މުއްސަނދި، ވަރަށް މައުލޫމާތު މުއްސަނދި ސްޕީޗެއް ލިބިގެން ދިޔަ ކުދިންނަށް. ވަރަށް އަގުހުރި ފިލާވަޅެއް ލިބިގެން ދިޔަ. އެހެންމަ ވާޗުއަލް އެސެމްބްލީގެ ބޭނުން އަފިނަށް ފެނިގެން ތިބޭ ހަމަ ހިސާބުންނަސް. އެއީ ވަރަށް އަޅުގަނޑުމެން ބޭނުންވޭ، އަފިރިން ބޭނުންވޭ ކޮންމެ ފަރާތަކާއި ތިބެ ކަނެކްޓް ވެވޭ ހަމަ ކިތަންމެ ދުރަށް ތިބިޔަސް. އެހެންމަ އެ ކަމަކާ ގުޅޭ އެކަމުގެ އެންމެ ފުރިހަމަ މައުލޫމާތު އިންނަ ބޭފުޅަކާ މެދުވެރިކޮށް ކުދިންނަށާއި އަދި މުދައްރިސުންނަށް މުވައްޒަފުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދިޔަ، މިކަހަލަ އެޕްރޯޗަށް ގިނިގެން. ނިއު ނޯމަލްއަށް ހަމަ ސްކޫލުން ވަރަށް ބޮޑަށް ހަމަ ތައްޔާރުވެފަ އޮތީ. މިނިސްޓްރީން ފެންޑުވި ހަމަ އެހެން ސްކޫލްތަކުން ވެސް އެ ވެވޭނެ ގޮތަށް މި މިނިސްޓްރީގެ ގައިޑްލައިންސްތަކަށް ބިނާކެޑެ ނިއު ނޯމަލްއަށް ތައްޔާރުވެ. ނިއު ނޯމަލްއަށް ތައްޔާރުވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ހަމަ މި މިނިސްޓްރީގެ ގައިޑްލައިންސް ވަރަށް ބޮޑަށް މި ގޯތުރޫކޮށް، އޭގެ ހިށި އަނެއް މައިގަނޑު ބައިތައް މި ތަންފީޒު ކުރައްވައިގެން ހަދާއްޖެ ހަމަ އެސްއޯޕީސްތައް ބޮޑަށް ހެދިގެން މި ކުރިން މިއޮތް ނޯމަލް އެ ތަފާތުކޮށް އާއްމު ހާލަތެއް ހުށަކަމަކަސް ބިނާކުރާ މި ޖެހެނީ. އެހެންވެ އޭގެ ކޮންމެ ކަމަކަށް ހަމަ މި އެސްއޯޕީސްތައް ވަކި އަނެއް މި ތަރުތީބުތަކަށް ހެދޭނެ ކަންކަން ގިނަވި ގޮތްތައް ހަމަ ރޭވޭނެ. ދެން އެކަންކަމާ އެއްގޮތަށް މި ސްކޫލް ކަން ކެރާއްޖެހޭ އިންތިޒާމްތައް، ސްކޫލުން ގިނަޖެހޭ އިންތިޒާމްތައް އެގޮތަށް ވެގެން، އެގޮތަށް ބަލާފައިނާ ހަމަ މި ސްކޫލްގެ ކްލާސްރޫމް އެރޭންޖްމަންޓްތަކާއި، ސްކޫލްގެ މި ފިޒިކަލް ޑިސްޓެންސިން މި ސައިނޭޖްތަކާއި، މިތަތި ހަމަ ސްކޫލްގެ ހަމަ ހުށަހެޅި މުވައްޒަފުން ނުކުމެ، ދެން ދެން ހަމަ ކޮވިޑާއި ގުޅުން ހުރި އެކި އެކި ދަރިވަރުންގެ ރައްކާތެރިކަމާ ގުޅޭ ގޮތުން މި އެކި ކަހަލަ މި ސްލޯގަންސްތަކާއި، މައުލޫމާތު ލިބޭނެ އެކި ކަހަލަ ހަމަ ކެންވަސްތަކާއި، މިއެތި ދިމަދިމާ ޑިސްޕްލޭވެ. މީގެ އެންމެ މުހިއްމު ކަމަށް ހަމަ މި ދެވެނީ، އަނެއް އެސްއޯޕީތަކުގެ ތެރެއިން، އަނެއް ކުދިންގެ ރައްކާތެރިކަމަށް. އެގޮތަށް ބަލާކަލަކީ، މި ހަތަރެއް ކަމަށް މައިގަނޑު ގޮތެއްގަ ސްކޫލް އެތެރެ މި ތަންފީޒު ވެނީ. އެއީ، ކުދިންގެ ހުން ބެލުމާއި، ކުދިން އަނެއް އަތްދޮވުން ސެނިޓައިޒް ކުރުމާއި، މި ފިޒިކަލް ޑިސްޓެންސިން މެޝާސްތައް މި ކަށަވަރު ކުރުމާއި، ދެން އޭގެ އިތުރަށް މި ކުދިންގެ މޫވްމަންޓްތައް ފިޒިކަލް ޑިސްޓެންސިން އެއްގޮތަށް ކަށަވަރު ކުރުން. ޓީޗަރުންނަށް މިނިސްޓްރީ ގައިޑްލައިންތައް ހަމަ އަނެއް މި ތަފާތު އެކި ފަހަރު މަތިން އެ ގައިޑްލައިންސްތައް ވޭނެ ކިޔައިދީފައި. ދެން ހަމަ އެސްއޯޕީސްތަކަކީވެސް މި އަފިރިންގެ ހަމަ ސްކޫލްގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުން މި އެސްއޯޕީސްތައް މިނިސްޓްރީގެ ގައިޑްލައިންތައް އަދި އެޗްޕީއޭގެ ގައިޑްލައިނާ އެއްގޮތަށް، އެއާ ފުށު ނިޔަރާ ގޮތަށް މި ތައްޔާރު މި ކެޑެ. އެހެންވީމަ ޓީޗަރުންނަށް ވަރަށް ބޮޑަށް އެނގޭ މި އެސްއޯޕީސްތައް މި އަމިއްލަ ޑިވެލޮޕް ކޮށްފަ ހުންނަ، ޓީޗަރުން އަމިއްލަ، އެލްޓީނަ މި، އަނެއް ސްކޫލްގެ ލީޑިން ޓީޗަރުންނާ ގުޅިގެން. އެހެންވީމަ އެސްއޯޕީސްތައް މި އަފިންނަށް ހަމަ އެއްކޮށް ހެދެނެމެ މިނިސްޓްރީ، ފެންޑުވަގެ މިނިސްޓްރީ އެޕްރޫވަލް ލިބިގެން އަދި އެސްއޯޕީސްތައް މި ބެލެނިވެރިންނާއި ހަމައަށް ފޯރުކޮށްދީ، އޭގެ މި ކުރިން އަނެއް ސްކޫލްގެ މުދައްރިސުންނާއި ހަމަ ޕްރެޒެންޓޭޝަން ގޮތަށް މި އެސްއޯޕީސްތައް ހުށަހެޅި މުދައްރިސުންނަށް ކިޔައިދިޔަނެ. އަދި އޭގެ އިތުރަށް ހަމަ ހުށަހެޅި ވަކިވަކި ހަމަ ކޮންމެ ޓީޗަރަކާސް މި އެސްއޯޕީސްތައް ވޭނެ ފެންޑުވެފައި. ހަމަ ރަނގަޅަށް އެސްއޯޕީސްތަކަށް އަހުލުވެރިވޭ މި ސްކޫލްގެ ހުށަހެޅި މުވައްޒަފުންނަސް. ދެން ހަމަ ވަކި ޑްރިލްސްތަކަސް ބޭއްވޭނެ ސްކޫލް ހުޅުވުމުގެ ކުރިން، އަނެއް ހާއްސަކޮށް އެކަލަ ކުދިންގެ، އަނެއް މި ޓެމްޕަރޭޗާ ބެލުމާއި، ކުދިން ސެނިޓައިޒް ކުރުމާއި، ކުދިންގެ މި ފިޒިކަލް ޑިސްޓެންސިން ކަށަވަރު ކުރާ، ސްކޫލް ފެށުމުގެ އެއްދުވަސް ކުރިން ބޭއްވިގެން ގެ ހަމަ ރިހާސް ކުރުމުގެ އެ ބައި ތެރެއިން ހަމަ ރަނގަޅަށް ކުރަންޖެހޭ ކަންކަން ފާހަގަވީމަ އެކަންކަން ހަމަ ރަނގަޅަށް ކޮށްގެން ޖުލައި 1ަކަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ސްކޫލް ހުޅުވިގެން. އައު އާއްމު ހާލަތާއި ގުޅިގެން، ހަގީގަތެއް މި އަނެއް އަފިންނަސް ބޮޑަށް ވިސްނަފައި ކުދިންނަށް ފަހަރަކީ ހަމަ އުނދަގޫ ފެހެއް ކަމަށް މި އާއްމު ހާލަތެއް މިހިށި މި އެސްއޯޕީސްތަކަށް ކުދިންނަށް ފޮލޯ ކެރަން ވަރަށް ތަފާތު ކަމަކަށް ވި މެދެ. ހަގީގަތެއް އަނެއް އާއްމު މުޖުތަމަޢު ތެރޭ އެހައި ބޮޑަކަށް ޕްރެކްޓިސް ނިކެރަ މިކަންކަން. އެހެންވެ ސްކޫލަށް ވާމެ މިކަން ޕްރެކްޓިސް ކެރެމެ ކުދިންނަށް މި އުނދަގޫ ވެފޭހެއް ކަމަށް ބެލި. އެއީ މުޅިން ތަފާތު ޕްރެކްޓިސްއެއް ވީމަ. އެހެންވެނަސް ފެނިގެންގެ އެކަލަ އަނެއް ކުދިންނަށް ސްކޫލަށް އައުމުގެ ފުރުސަތު ލިބެނެމެ، އެ ފުރުސަތު ބޭނުން ކެރާ ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބި ކުދިން ގޮތެއް، ކުދިންގެ މޫނުމަތިނަސް، ކުދިންގެ އަމަލުނަސް ވަރަށް ބޮޑަށް ފެނިގެންގެ. އެހެން ހަމަ މިވެނި ކަންތައްތައް ހަމަ ވަރަށް ރަނގަޅަށް ސްކޫލުން އެބަ ތަންފީޒުވެގެންގެ، ވެދެގެން އޭކަލަކީވެސް އަދި ކްލާސްރޫމް އެތެރެ ތިބޭކަލަކީވެސް މި ފިޒިކަލް ޑިސްޓެންސިން އަދި އޭގެ އިތުރަށް ހަމަ މާސްކް އެޅައިގެން ހުށަހެޅި ކުދިންނަސް މި ތިބެނީ. ދެން ހަމަ ހުން ބަލާކަލަކީވެސް ކުދިން ހަމަ ވަރަށް ބޮޑަށް އެއްބާރުލުން ހަމަ ލިބިގެން އެ، މިހައިތަނަކަށް އަދި އެއްވެސް ކުއްޖަކަށް ފެނިފައި ނެތް ހުން އާސް އެހި ކުއްޖަކަށް އަދި މިގޭ ހަމަ ފަސް ދުވަހު އެތެރެއަކީ ނެތް ފެނިފައި. އޭގެ މާނައަކީ މި އަފިރިން ދެރަފައިންނަށް އިރުޝާދުތަކާ އެއްގޮތަށް ބެލެނިވެރިން ވަރަށް ބޮޑަށް އަމަލު ކެރާކަން ހުން އާސް ކިރިޔާސް ކަހަލަ ސިމްޕްޓަމް އިންނަ ކޮއްޔާ ފެންނަ ހަމަ ގޭ މަޑުކެރަން މީ. އެހެން އެކަން ވަރަށް ބޮޑަށް ހަމަ ކަށަވަރުގެން. ދެން ޗެލެންޖަކަށް މި އަފިންނަށް މި އޮތީ އަސްލު ކިޔަވައިދިނުމުގައި ވަރަށް ބޮޑަށް މި 21 ވަނަ ގަރުނުގެ މި ސްކިލްސްތައް ކުދިން ކިބައި އަށަގަންނުވާ މިހިނގި. ހިނގާކަލަކީ ކޮލެބްރޭޝަން ކަހަލަ މިކަންތައްތައް ގެނައުމުގައި، އެ ކަންކަން ތަންފީޒު ކުރުމުގައި، ކޮމިއުނިކޭޝަން ސްކިލްސްތައް، ކުދިންގެ ކްރިއޭޓިވިޓީސް ބަލާކަލަކީ އެކަލަ ސީދާ ކްލާސްރޫމް ފޭސް ޓު ފޭސް ގެނައުމުގައި އެ ދަތިތަކެއް ހިށައި އެ ކުދިން ގުޅިގެން މަސައްކަތް ކުރުމާ މިކަންތައްތަކަކީ ފިޒިކަލް ޑިސްޓެންސިން މެޝާ ހުންމެ އެހައި ފަސޭހަ ވޭނެ ކަންތައް. ދެން އަފިރިން މި ގިނަނީ ހަމަ މި އެކި ގްރޭޑްތަކަށް ބެހެގެން ޓެބްލެޓްސް މި ގިނަނީ. ޓެބްލެޓްސް އެތެރެއިން މި ކޮލެބްރޭޝަންސް ގްރޫޕް ވޯކްތަކަސް މި މަސައްކަތްތައް ވެވުން މި ބޮޑަށް ހަމަ ކޮމިއުނިކޭޝަންސް އެއް ކުދަކާ އަނެއް ކުދަކާ މި ހިޔާލު ހަމަ މީގެ ދިނުމާއި ފިލާވަޅަށް ގުޅޭ ގޮތުން އެކަން ވެނީ އަނެއް ޓެބްލެޓް މެދުވެރިކޮށް އެ ނެގޭ ކްލާސްތަކުގެ ތެރެ. ދެން އެކަން ވެސް އެންމެ ފުރަތަމަ ސްޓޭޖް މި އެކަން ކެރުމުގެ ފުރަތަމަ ސްޓޭޖް އަފިރިން މި ތިބި އޭގެން އަނެއް މި ޓެބްލެޓް ބޭނުން ކުރުމުގައި މި ހާއްސަކޮށް ނެޓް ސްޕީޑާ މިކަންތައް ބިނާ ކެރައްޖެ. އެއަށް ބަލަފައި މުޅި ހޯލް ސްކޫލެއް ޓެބްލެޓް ބޭނުންކޮށްގެން ކިޔަވައިދިނުމުގެ ކަންކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ ފަހިވެގެން. އެ ހަމައެކަނި އޮތް ގޮންޖެހުމަކީ ކުދިން އެއް ކުދަކާ އަނެއް ކުދަކާ މިހެން އަޅުގަނޑުމެން ކޮލެބްރޭޓް ކުރުމުގެ މި ދިމާވޭ ގޮންޖެހުންތައް. ބެލެނިވެރިންގެ ފަރާތުން މި ވަރަށް ބޮޑެތި އެއްބާރުލުންތައް މިކަންކަމުގަ މި ހާއްސަކޮށް އާއްމު ހާލަތެއް މަސައްކަތް ކުރާކަށް ވަރަށް ބޮޑަށް ބޭނުންވޭ. މި ކުދިންނަށް ހަމަ އޮންލައިން ކްލާސްތަކާ އެއްޗެސް މިކޮށް ހަމަ ޓައިމް ޓޭބަލް ވެގެން މި ކުރިއަށް މިއަނީ. އޭކަލަކީ ފެރަތުމާކަށް މި އަފިންނަށް ފާހަގަވެގެންގެ ފެރަތުމަ ކަޑެ މި ފޭސް ޓު ފޭސް ކްލާސްތައް ކުރިއަށް ނިގިނެވެނީސް މި ގިނިގެ މުޅިން ހަމަ މި ގޫގުލް ކްލާސްރޫމް މެދުވެރިކޮށް. ބަލާކަލަކީ ކުދިންގެ ޕާޓިސިޕޭޝަން ތަންކޮޅެއް ދަށްކޮށް ފާހަގަވެވެނީ. ގާތްގަނޑަކަށް އަނެއް 60%، 55% މެހިކަށް ވަރު. އެހެންވީމަ ކުދިންގެ ބައިވެރިވުން ކަލަ މި އިތުރުވެވޭނެ ބޮޑަށް ބެލެނިވެރިންގެ އެއްބާރުލުން، ހާއްސަކޮށް އޮންލައިން ކްލާސްތަކެއް އަނެއް މި ބެލެނިވެރިންގެ އެއްބާރުލުން ބޮޑަށް މިކަމުގެ ސަޕޯޓް ލިބިގެން ބެލެނިވެރިންގެ. ދެން މިކަލަސް ބަލާކަލަކީ ހަމަ ކުދިންގެ ފޮތްތައް މާކުރުމާ އެކަންތަކަށް ބަލާކަލަކީ ވަކި ކުރިން މިއޮއް ހާލަތާ ތަފާތުކޮށް، ތަފާތު ގޮތަކަށް ފޮތްތައް މާކުރަސް މި ކުދިންގެ އަނެއް މި ކުދިންނަށް ފިލާވަޅާ ގޮތުން ދީފައިން މަސައްކަތްތައް ބެލެނިވެރިން ގާތުން ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް މި ހާލަތު. އެ ކޮއްޔާގެ ހަމަ މި އުނގަންނައިދިނުމުގެ ޝާމިލުވެ އެއް ފަރާތަކީ ބެލެނިވެރިޔާ ވީމޭ، ބެލެނިވެރިޔާގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވެގެން ކޮއްޔާ ކުރިއެރުންތައް ހޯދޭ ދިޔައިން. އެހެންވެ ގޭ އެތެރެ ކޮއްޔާ އަނެއް މި ކެރާ މަސައްކަތްތައް ވަރަށް ގާތުން ބަލައި، ސްކޫލް މަސައްކަތްތަކަށް ބަރާބަރަށް ކެރާތޯ ބަލައި، އެކަންކަމަށް ކުދިންނަށް ހިތްވަރުދީ މަގަށް ދައްކައިދިނުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަނެއް އެންމެ ފަހި ބަހަކަށް ބެލިލާތީ އަފިރިން ސްކޫލް މިއޮތީ ކުދިންނަށް ހަމަ ކިޔަވައިދޭ ވަރަށް ބޮޑަށް ބޭނުންވެގެން ވަރަށް ބޮޑަށް ތައްޔާރުވެފައިކަން މި އާއްމު ހާލަތެއް ސްކޫލްތައް މި މިއޮއް ގޮތަށް ކުރިއަށް ގިނެވޭނެ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މިހިރި ގައިޑްލައިންސްތަކާއި އަދި އަނެއް އެޗްޕީއޭގެ ގައިޑްލައިންސްތަކަށް ވަރަށް ރަނގަޅަށް މި އަމަލުކޮށްގެންކަން އަފިރިން އެންމެންނަސް. އެހެންވެ ހަމަ ކުރިނަސް ފާހަގަކުރެ ގޮތަށް މި ކޫދަކާ ހަމަ ހުން އާފޭނާކި ކޫދަކާ ކިރިޔާސް ކޮވިޑް ނޫނަސް އެކާ ސިމްޕްޓަމްސް ފެނިގެފަ ކޮއްޔާ ހަމަ ގެ މަޑަކެރުވައިދިނުން. ދެން ކުދިންނަށް ހަމަ އަބަދުވެސް މި އާއްމު ހާލަތަށް އަނެއް ހޭނުވުމަށް ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ކޮށްދޭންޖެހޭ ކަންކަން އަދި އިރުޝާދު ދިނުމާ ސްކޫލްގެ މިހިށި އުސޫލުތަކާ ގަވާއިދުތަކަށް ފުރިހަމަ އަމަލުކުރުމަށް ހަމަ ނަސޭހަތްތެރިވެ، ބެލެނިވެރިޔާގެ ފަރާތުން އެގޮތަށް ހިތްވަރުދިނުމަކީ ސްކޫލުން ވަރަށް ބޮޑަށް ބޭނުންވޭ ކަމެއް. ޖިންސީ ފުރައްސާރައާއި ރޭޕް ކޭސް ކަހަލަ ކަންކަމާއި ދެކެޑަށް އައްޑޫގެ ޒުވާން ކޫދަކާ މެއްޔަ ކެމްޕޭން ހަރަކާތަށް ފަށަގަތާ. ޖަސްޓިސް ފޯ ސަވައިވަރސްގެ ނަމެއް ހިނގުވާ މި ކެމްޕޭނަށް އިސްކޮށް ހަރަކާތްތެރިވަނީ އުމުރުން 21 އަހަރުގެ އައުސަމް. ރޭޕްގެ ޝިކާރައަށްވެފައި ތިބޭ ކުދިންގެ ވާހަކަ އެހެން މީހުންނާ ހިއްސާވެވޭނެ މަގު ހޯދައިދިނުމާއި، ރޭޕާއި ދެކެޑަށް އަޑުއުފުލިދާނެ ހިތްވަރު ހޯދައިދިނުމުގެ މަގްސަދެއް ސޯޝަލް މީޑިއާއަށް އައުސަމް މި ފެށި މި މަސައްކަތަށް ގިނަ ބާކިންގެ ތަރުހީބު އެނީ ލިބެމުން. ޖަސްޓިސް ފޯ ސަވައިވަރސް އެކޭ ފޭސްބުކް ގްރޫޕަށް މިއާ މި އުފެދިގެން މިއައި އަނެއް ބޮނޑަށް ރޭޕްއޭ ދެކެޑަށް މި އަޑުއުފުލައްވެގެން. ދެން މި ޕޭޖަށް އުފެދިގެން މިއާ ގޮތަކީ އައުސަމްގެ ވަރަށް ގާތް ރައްޓެއްސަކާމެ މީށި މިކަން ހަމަ ތަހައްމަލް ކޮށްފައި. ވަރަށް ގާތްކޮށްދެން އެވެރިންނެކު ވެންނިނަމެ ހަމަ އެވެރިންނަށް ވެފައި ހިށިކަން އެނގޭ ހަމަ ކްލޯޒް ފްރެންޑަކަށްމެ. މިކޮ ގްރޫޕަށް ހިންނެހެ ގާތްގަނޑަކަށް 6000 ހަމަވެ ކަވަރު ކޮށްފައި. ދެން އަނެއްހެން ހަމަ މީޑިއާތަކުންވެސް ވަރަށް ބޮޑަށް ސަޕޯޓް ލިބެމުން އެނީ ފުރޭމީހުންގެ ތަރުހީބުސް ތަބަ ލިބޭ. މިކޮ މި ޕޭޖަށް މި ދޭ އަނެއް ހިދުމަތްތަކަކީ މީހުންނަށް އަނެއް އެކަން ތަހައްމަލް ކޮށްފައި ހިށި މީހުންނަށް އަޑެއް ދިނުމުގެ މަސައްކަތް ބޮނޑަށް މި ކެރެނީ. ދެން ފެރެތުމާ ހުޅުވާލި ޕޯސްޓް ކޮށްގެން އެމީހުންގެ ސްޓޯރީ ޝެއާ ކެރާ، ނޫންފަ އެމީހުންގެ ވާހަކަ ޝެއާ ކެރާ. އެކަމް އެހެން ހެދިމިސް ގިނަ މީހާ އެހެން ޝެއާ ނިޔަ ކެރާށެ. ދެން ހުޅުވާލި ޕޭޖަށް ގްރޫޕް އެޑްމިންއަކާ އެޔާ ފްރެންޑްވާ. އެކަމް އެހެން ހެދިމިސް ގިނަ މީހުންނެއް ނިވޭ. ދެން އެންމެ ފަހަކަށް ތައާރަފް ކެރީ ގޫގުލް ފޯމްސް އިން ހަދަފެށި ފޯމަށް. މިއާ ފްރެންޑްވީމެ އެމީހަކީ ކަންކާކަށް ނިއެނގޭލެކަށް އެޔާ ހިންނެނެ ލިބޭލެކަށް. ދެން އެ ލިބެމުން އެ ވަރާކަށް އެ ގްރޫޕަށް އޭނެ ޕޯސްޓް ކެރަމުން އެމީހާގަ ހުއްދަ އެއްކޮށް ލިބޭނެ. ދެން އެމީހަކީ ކަންކާކަށް ނިއެނގޭހެކަން އެ ހަމަ ވަރަށް ބޮޑަށް ބަލާ ކަމަށް އެމީހާގެ ޕްރައިވެސީއަކީ ފަސްޓް ޕްރަޔޮރިޓީއެއް ކަމަށް ބަލާފައި ހިންނަނެ. ސްޓޯރީތައް މިކޮ އެނީ ފުރޭ ލިބެމުން، ދެން ލިބެމުން އެގޮތުން ބަލާފައި ގިނަ މި ލިބެނީ ޖިންސީ ގޯނާގެ ޝިކާރައަށް ވެފައި ތިބޭ މީހުންގެ ފަރާތުން ލިބޭ. ދެން މިކޮ ހިންނެނެ ލިބިފައި 137 ލިބިފައި ހިށި. ދެން މީގެ ތެރެއިން ގިނައީ ހަމަ ހުސް އަންހެނުން. ދެން ވަރަށް މަދު ފިރިހެނަކަށް މެންނަސް މި ކޮއިނީ ހަމަ ގްރޫޕަށް ޝެއާ ކެރަމު. ދެން ހަމަ އެ ވަރަކަށް މިއެނީ ގްރޫޕަށް ޕޯސްޓް ކެރަމު. މުވާމަލަ ކެރާ ހިންނެހެ ސަވައިވަލް ސަޕޯޓް ކްރޫ އަކަށް ޓީމަށް ރެޑީ ކޮށްފަ. ދެން މި ޓީމަށް ހިންނެނެ ވަކިން އައިޑީއެ ހަދަފަ، ޖަސްޓިސް ފޯ ސަވައިވަލްސް އޯކޭ އައިޑީއެ. މި އައިޑީއަށް މެސެޖް ކެރިމެ ހަބާކިންގެ ތެރެއިން އެހެކަށް ރިޕްލައި ކެރާ. އޭގެ ތެރެއިން އެމީހަކަށް ބޭނުން ވޭލާކަށް ވާހަކަ ދައްކަން ލިބޭ. އެއާ ވާހަކަ ދައްކާކޮށް، ވާހަކަ ދައްކާނެ ޕްރޮފެޝަނަލް ގޮތަކަށް ނޫން. އެއާ ވާހަކަ ދައްކާނެ ހަމަ އަމިއްލަ ގާ ރައްޓެއްސަކާ ގޮތަށް ބަލަގަން. ދެން މެހެން ހެދިމެ މިކޮ ބޮނޑަށް މި ކެރާ ކަމަކީ އެ ކުދިންނަށް މި ސަޕޯޓް މި ދެނީ އެއާ ރެލެވެންޓް އޮތޯރިޓީސްއަށް ނުންފެ ޕޮލިހުންނަށެ ނުންފެ މިކަހަލަ ތަންތަން އެ ވާހަކަ ބެނެއިދެ ނުންފެ އަމިއްލަ މީހާ ރައްކާތެރިކަމަށް އެއްބާރުލުންދެ. ދެން މިކޮ ގްރޫޕްގަ ފަރާތުންނަސް މިއިނީ މަގަމައްތައް ނުކުމަމުން. އެކަމް ވަރަށް މަދަބާކެ މަގަމައްތައް މި ނުކުންނެ. ދެން ކޮމިއުނިޓީއަށް ބެނާ އޮތީ ގޭތިބެގެން ސްޓޭޓަސްއެއް ލޭފައި ޕޯސްޓް ކޮށްލިޔަސް އެވަރުން ނިފުދެ. މަގަމައްތައް ނުކުންނަކެން އެންމެން އެކެސް ބެނާ އޮތީ. އޭ މަ ރަނގަޅުގަ. ދެން ބެނެލާ އޮތީ މިކޮ ސަޕޯޓް ކެރުމުން އެމެނަށް ވަރަށް ބޮނޑަށް ޝުކުރިއްޔާ. ދެން މިކޮ މި ޓީމާއި ބައިވެރިވެފައި ތިބި ވޮލަންޓިއަރުން އެއްވެސް ގޮތަކަށް މި ޕެއި ކެރާ ކަހަލަ ވޯކަށް ނޫން މި ކެރަމުން މިއެނީ. އެ ޓީމަށް އެންމެންނަށްވެސް ވަރަށް ބޮނޑަށް ޝުކުރިއްޔާ މިކަން ކެރަމުން އެ ހެދި. ކީޕް އަޕް. އަވަސަންމެން ހެދި ގްރޫޕް މިކޮ 5000އަށް ވަނަ ގިނަ މެމްބަރުން ތިބިކޮ މި ގްރޫޕް އެތައް ބާކިން އެނީ ޖިންސީ ގޯނާ ދެކެޑަށް އަޑު އުފުލަމުން. މި ހިސާބުން ހަފްތާ ޚަބަރު ނިމެނެ. ދުރާއި ގާތުން ޚަބަރު ބެލި އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއޭ ހަފްތާޔަސް އައު ޚަބަރުތަކަކާއެއްކޮށް ބައްދަލުކެޑުމުގެ އުއްމީދެއް ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.